안녕하세요. 전주 오토매니아입니다. 오늘은 노부스 차량의 베바스토어 무시동 에어컨 장착 작업입니다. 베바스토어 무시동 에어컨 1T23 제품은 듀얼로 구동되는 방식으로 배터리 소모량이 적습니다. 내부 모습으로 송풍구가 3개가 있어 바람도 잘 나옵니다. 에어컨 설치 위치를 확인하고 선루프 자리를 타공 후 에어컨을 고정하며 장착합니다. 전기는 차량의 배터리를 이용해 작동시키고 차량의 프레임을 통해 무시동 에어컨의 배선을 설치합니다. 테스트 후 출고합니다. 모든 문의는 오토매니아로 주세요.